ইয়া আল্লাহ, আইজ তো আর কাম অইছে না। আর ইলা কাম করি ফুয়াগুরে ক্রিকেটার বানাইমু কিলা? আর করতামু কিতা? বুড়া বয়সো মানষর এড়ায় তেড়ায় কাম করতে করতে জানো ধরিয়া আছে। ও, অখন গিয়া পাইছি আরাম। এখন আর খালাত যাইতাম না, আমার পেটো গন্ডগোল করে, যাইগি বাড়িত। বাড়িত গেলে বাবাজন কুন্তা কইন, কইমু, "হেতু মুলা খাওয়াও কিতার লাই? মুলা খাওয়াইয়া পেট নষ্ট করি থইছো, রাস্তাঘাটে আগা লাগে।" হতো খালাত গেছি না, অনো দেখি আর খালি জাগা আছে, দেখিছেন মারিয়া, দেখিছেন বেটে আর বলে লাগে। ও মাই রে মাই। গুলামর বাইচ্চা, আইজ তুমার ক্রিকেট ফুটকি যাইবো। উবা, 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 যা। ইয়া আল্লাহর মাই, ইকুর মনে হয় ঝুনঝুনি ফাটাইছি, ধরতে পারলে তো মারিল নে। আল্লায় জানইন ফুয়াগু আইজকু গেছে নি না। আইজ যুদি যায় না, মা ফুয়ারে হাঞ্জর বান্ধিয়া ফিটিমু। ওই হুনরায় নি? ওই, ও বারো চাই। কিতা অইছে? কিতা অইছে নি? এক চিমটি ভাত দেও চাই। আর মুলা আনছলায় নি গিয়া? না, আমি মুলা আনছি না। কিতা? অঙ্গ উফতা কাটা, উফতা কাটা। মুলা এগুন তোরে 4 দিন থাকি কইয়ার আনগি যা, আনগি যা, তুই যেন গাড়ি দিও হামায় না তোর। মুলা এগুন এক সাইড নিয়া আরছুন সুরে। আর তুই জানোস না নি মুলা অইলে আমি এক চিমটি ভাত খাই যেন। কিতা অইছে? একদিন মুলা না খাইলে অয় না নি? তে তোর কপাল দি ভাত খাইতাম নি এখন? আমি জানি না, আমি অউ লতা রান্ধিছি, লতা দি খাইবা। আইজ কিবার না নি? ওই আমি লতা খাই না জানোস না নি? লতা খাইতে পারি নি আমি? পারতায় নাকি? আমরা খাই কিলা? খালি উঠনি উঠাইয়া দিলে তো। তুমি তো বেহায়ার কথা কেন? জানে কর নানি ফালাইয়া এক মুড় কর দিতাম। ওই, তুই যুদি বালা মানষর ঘর থাকি অইতে, তে একবার কইলে হুনলে অনে। তুমারে বিয়া করা আমার পাপ অইছে। কিতারে তুই আইজ অত জলদি আই গেলে কেনে? বাবা, আমি নানি খালাত যাওয়াত লাগিয়া, আর নানি আধা রাস্তাত নানি আগা যাইতে বাদে বন্ধ আগিয়া, বাদে হিবায় দি গেছি না আর আই গেছি। আর কুনু বাহানা আছে নি? কিতা করতো তে? হুরুতা ইগুরে মুলা খাবাইতে খাবাইতে পেট পচাই ফালাই দিছো। লগেদি নিজরও পচি গেছে। আর তুমার ধারো তো রাইত শুয়া যায় না, খালি চাদর গন্ধে। একবারে হাছা, হাছা কইছে রে গো মাই। দেখরায় নি গুলামর ফুড়ি আমারে বেইজ্জত করতে করতে একদম লেংটা করিলাইছে। লেংটা কিতা? যেখান করছো, ইখান তো যেটা যেটা হাছা কইছে। দেখরায় নি গুলামর ফুয়া ফুড়ি।